ពុទ្ធសករណៈមានពុទ្ធសករណៈជាដើមអាទរេណដោយសេចក្តីគោរពសូមក្រាបថ្វាយបង្គំសម្តេចអគ្គមហាសង្ឃរាជទាំងពីរគណៈសម្តេចព្រះសង្ឃនាយកសម្តេចព្រះសង្ឃនាយករងសម្តេចព្រះសង្ឃព្រះរាជាគណៈបុត្រាណុត្តរៈគ្រប់ព្រះអង្គដោយសេចក្តីគោរពសក្ការៈដល់ពងពស់ នេតិពុទ្ធសាសនាផ្សារភ្ជាប់នឹងសង្គមនៃក្រសួងធម្មការនិងសាសនាក្រោមគំនិតបដូចផ្ដើមដាក់ខ្ពង់ខ្ពស់របស់សម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃប្រជាណាចក្រកម្ពុជានិងសម្តេចកតិប្រតិបណ្ឌិតប៊ុនរ៉ានីហ៊ុនសែនដែល រៀបចំនឹងដំណើរការដោយក្រសួងធម្មការនិងសាសនាដែលមានឯកឧត្តមបណ្ឌិតមិនខិនរដ្ឋមន្ត្រីជាយន្តការអមទាំងលោកជំទាវងួនធូនទីប្រឹក្សារាជរដ្ឋាភិបាលបន្តតទៅសូមរតនាព្រះមហាគង្គផែងសម្ដែងពីសមាទិដ្ឋិកោពួកជនដែលជាសមាទិដ្ឋិ ta chôn cho sa ma ta thệ nâng bàn ta đo chôn bài bà na
ตาจนจะสมาตุไนั่งรอบบรรโจลปปุตรอบบรรโจลสาวะรบปปุตหรือมวยกอมันรอบบรรโจลเตจนได้เจอสมาตุไนี่สมดาวแต่ละจนประเภทไม่ได้โบได้โบดอยตุไถนุหนึ่งจังเตสมโลกมัจจาดมเมนอายุสมเมตตาสมไดสดอดอนหยิบโยมปุตบอสัตมีไอ้ดอมลูกเตียวเจียปุมมกเจียทับปะใดในขนมเป็นนี่ตามสอมกู้สอมรัตเนียนิมนต์สอมอะนโมตเนียเนี่ยมาโทรัตนาตยาสะสมธรรมสกากราทวายบังคมจมปูประรัตรายกุมีนประสมาสัมปุตมวยประทอมวยประซองมวยดาวิสิกได้กรุบนังดาวิสิกได้จราทลาสมกระทวายบังคมจมปูสมได้ประเทรานุเทระกรุปอองดาวิสิกได้กรุบนังดาวิสิกได้กอดไกรสมกระทวายบังคมจมปูปทอมกัตติกาจากรุปอองเมียนปองครูประวินิจิจาโฮสระตเชียประเทียนนังสมกระทวายบังคมปูปุญจากรุปอองเดบานบนกงในขนมกรรมวิธีนิติปุตศาสนาสาบจบนังสังคมดาวิสิกได้กรุปรับอานสมจำรานโปจมปูไอ้ดำมันคันรอนไตรกระทรวงธรรมการศาสนาพร้อมแตงลุกติวงุนทูนที่ปรึกษารัฐบาลจำรานโปจำปูไอ้ดำลุกติวรอดิคาติกาโนรอดิคาติกานังมนตรีริชกาพร้อมแตงปุตบริษัทนังสสานุสเซตังอ้อได้บานโจรวมนังขนงกรรมวิธีปุตศาสนาสาบจบนังสังคมดาวิสิกไรรอบอันนังขนงทั้งไงนี้กรรมธีดำไรเอาชมราตมาเพียบสำแดงยมปีบุกโกลได้ตัดอ้อยตัดเทปีขังดาบยันโยมบานสระพายธาโบริโบตัดอ้อยตัดเทคือทีมวยประตถากฏประสมาสัมปตทีปีสาวะระบบประตถากฏทีใบสมาตเทเก่าเนื้อเมียนสมาตเทចោះទី3នឹងមានជាសាវកទេឬមួយយ៉ាងណាព្រោះទី2ដាក់ថាសាវករបស់ព្រះអង្គហើយដល់ទី3ដាក់ថាអ្នកដែលមានសមាទិដ្ឋិឥឡូវមុននឹងបកស្រាយនឹងសូមចម្រើនពរជានៃរួមអំពីពាក្យថាទិដ្ឋិទិដ្ឋិមួយម៉ាត់ប្រែមកថាការយល់ឃើញញាតិញោមទិដ្ឋិនឹងប្រែមកថាការយល់ឃើញប៉ុន្តែនៅពេលដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សម្ដែងមកក្នុងន័យផ្សេងគ្នាពាក្យខ្លះព្រះអង្គប្រកាសសម្ដែងថាបុគ្គលហ្នឹងជាអ្នកប្រកាន់ទិដ្ឋិអញ្ចឹងទិដ្ឋិហ្នឹងបានដល់បាបបានដល់អកុសលបើបានដល់ការយល់ឃើញដែរប៉ុន្តែការយល់ឃើញហ្នឹងខុសបើមិនមែនការយល់ឃើញត្រូវទេឃើញខុសហើយចំណែកឯនៅក្នុងអង្គដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គប្រកាសសម្ដែងថាបរិបោដោយទិដ្ឋិហ្នឹងគឺសំដៅទៅលើបុគ្គលដែលជាអ្នកដែលមានការយល់ឃើញហ្នឹងត្រូវក៏ការយល់ឃើញហ្នឹងត្រឹមត្រូវទៅតាមហេតុទៅតាមគឺឃើញតាមសច្ចធម៌ឯណោះទៅវិញក៏មិនមែនត្រឹមតែជាការយល់ឃើញធម្មតាធម្មតាហ្នឹងទេនៅក្នុងអត្តន័យដែលយើងត្រូវសិក្សាទាំងអស់គ្នាអំពីពាក្យថាបុគ្គលដែលបរិបោដោយទិដ្ឋិហ្នឹងបើនៅក្នុងធម៌ដែលព្រះសម្មាសម្ពុទ្ធព្រះអង្គប្រកាសសម្ដែងនៅក្នុងរតនសូត្រព្រះអង្គបញ្ជាក់ថាអ្នកដែលបរិបោដោយទិដ្ឋិហ្នឹងចាប់ពីសោតាបណ្ណបុគ្គលឡើងទៅគឺជាអ្នកដែលបរិបោដោយទិដ្ឋិមានន័យថាព្រះពុទ្ធក៏ដោយសាវករបស់ព្រះពុទ្ធក៏ដោយបរិបោដោយទិដ្ឋិបរិបោដោយទិដ្ឋិទិដ្ឋិក្នុងទីនេះគឺសំដៅដល់បញ្ញាបញ្ញាញាតិញោមមានន័យថាពុទ្ធហ្នឹងកំពូលហើយផ្នែកប្រាជ្ញាហ្នឹងលើសគេហើយសាវកព្រះអង្គហ្នឹងក៏បរិបោដោយប្រាជ្ញាគឺមិនខុសយល់មិនខុសញាតិញោមមិនយល់ខុសហើយណាយល់អត់ខុសទោះបីជាព្រះអង្គសំដែងហ្នឹងច្រើនម៉ោងច្រើនថ្ងៃច្រើនខែច្រើនឆ្នាំប៉ុណ្ណាក៏ដោយគឺសំដែងមិនខុសហើយសាវករបស់ព្រះអង្គដែលជាព្រះអរហន្តដែលបានសម្រេចធម៌ជាន់ខ្ពស់ៗនឹងសម្ដែងច្រើនក៏ដោយគឺសម្ដែងមិនខុសទេ
หายบาทมาไอ้สมัยนั้นเขาบ่เมียนกาเขาโกงได้จึงการตัวละกายวิ่งปัญหาสำหรับสาวระบบประเมียนแบบเพียรแต่บ้านสำหรับทอจวนปูปูคลังคือสมัยมันเข้าเตะให้ในขนมติดเพียบร่วมได้ยังทลอบสกอลทำเนี่ยได้เมียนสามารถให้ในโยลนั้นบ่ในโยลเตยนั้นเตยนั้นบ่ก็จะเปียถัดเตยนั้นตอนแต่ย่อพระพุทธศาสนาย่อตัวฉลองเป็นจังหายเจ็บปีแรกคือพุทธศาสนานั่งบานเป็นจังนั่งตามเฮดพอลตามไปพุทธศาสนาประสันไปยังปิจารณาแต่เลยเฮดพอลตุลุ่มตุเลียตายมาร้องกอบานได้กอบตายอัดตอนสอบไปโดยเจนเนี่ยได้ยลเคยเซ็งๆขณีก่อนได้ยลเซ็งๆขณีคือมีเฮดพอลกรุบยันยมจังไอ้บางกี่ชื่อมนุษย์มันเนี่ยในใจตัวสัตว์ตัวมีมนุษย์บุญพรำเนี่ยดอกเนี่ยมารอยเนี่ยมาปอนเนี่ยมาเมินเนี่ยนั่งคือคอนโทรลปัญญากรใจเขาให้ปัญญาคือคอนโทรลหัดไอ้บางทีคือคอนโทรลบ้านได้สาแต่การในใจนั่งมีนหัดมีนพอลปัญญาหัดพอลคลักเขาได้จังบ้านในขนมกาลามาโซนั่งแปลสมาสัมปุตปองสมได้ท่ากรมอ้อยประกันชื่อดอยกรอนแต่ยลเคยท่าซ้อมหนึ่งซ้อมหนึ่งชื่อว่ากู้ชื่อเมียนสะเพียบกู้ชื่อหรือก็ท่าน้อยสมกลเคยท่าซ้อมแฮดซ้อมพอลกลมชื่อกรันได้เคยท่าซ้อมแฮดซ้อมพอลปนังจังบานเรื่องกายยลเคยนั่งลำบากยาดกายยลเคยมายันโยมต้องอ้อคเนียนั่งเอาในใจต้องยลเคยต้องอ้อคเนียเคยเจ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 หากายโยคเคยนั่งทั่วมันนั่งใบบะคณีใส่ใส่คณีพอได้สากายโยคเคยนั่งเข่าเข่าคณีจังบาลยืนในการประพุทธศาสนานั้นดำไรเอาเยอะนั่งเรียนศึกษาปิจารณาหายสำแดงปรับประกาศปุญญ์จุลเอาในเดตัยนั่งบาลจุลไอ้พอยืนอัดบาลเรียนประพุทธศาสนาพองกุยกิดยืนโยมกุยกิดมือกิดมือได้ทันเจนจังเต๋อหายก็ย่อเปี่ยนั่งย่อมาไปยลปรามเนี่ยเตยได้ให้ท้าประพุทธศาสนาได้จังเต๋อเวเตยจีเมนจีประพุทธศาสนาเวเตยจีศาสนาเนี่ยในใจนั่งเต๋อจังสำคัญนะกลายนั่งคือดำไรเอาเงินโยมต้องเอาคะแนนนั่งศึกษาพุทธศาสนานั่งการแต่อวยบานเจริญพระสมัยการนะสบู่มนุษย์ได้เมียนโวหาสาสับในใจจังเต๋อในใจนั่งตามการยลเคยระบอกลุ่นตามการยลเคยยังปัจจัยกิมินไฮพอลบางยังดับเตอร์ดูท่าสลองยังเตอร์ตุนองไหนยันยมตุนองปัจจัยบางยังเงี่ยมาสดับพระพุทธเจ้าจะได้ประองตรงประกาศสัมได้ยังบานยังไอเงี่ยใจเป็นดังเวงบานบัดดังท่าโอ้เอาไว้ได้เกลือกลางมานั่งมันบานตรมตร์เตอร์แต่ตามพุทธวจนะเตจังบานเนี่ยได้เมียนสมาติเทนขนมและกันนะตีใบบกโกติใบได้ลุ่มจ้าเนี่ยสำรับสำรวจบานเลิกลางเมานั้นคือบกเกิดอันปีบกโกนั้นมันจำบ้านเนี่ยการบุพศาสนาก็ได้อะไรนั้นโดยท่าสมัยคละมันแมนเชื่อสมัยได้เมียนศาสนาดีปัจจัยมันแมนเมียนในท่าสมัยได้มนุษย์อ่อนเมียนศาสนาอ่อนเมียนพุทธศาสนานั้นทราบแต่มนุษย์นั้นเมียนไม่ชาติเทต่างอ่อนนั้นแมนจังไงจังบาลในขนมทอได้เมียนสำนายในขนมปัตรายไปดอกเลยจัดสับนักบาลเลือกลางทาบกโกได้โบได้โบได้ติดเหตุนั่นคือประปุษสาวะระบบประปุษนั่งเนี่ยได้โบได้โบได้เนี่ยได้เมียนสมาติเหตุหาทัศน์สมาติเหตุเก่าเนี่ยเมียนสมาติเหตุนักสำนายแต่เลือมนุษย์นักเจยุลเคยเหตุหนึ่งพอนักบาลตรำตรึงปิจารณานั่งฟังทลายทั้งเมนเทนนะหยันยมบางมันจังได้ชื่อในสมัยเปรียนะเมนเนี่ยชื่อครูทางประมวยนั่งชื่อคลังนะเมนโปรณะกาสปะเมกะลิโกซากะโกแทกจายยันนะนิกรตันเนตบดสันเจวิลาตบดเจดามจังเต้คือครูนั่งโดยสาวก่อนเมนแฮดพอลมาก่อนได้จังบางจิตสาวะนั่งชื่อเราหดดมดังถ้าชื่อมวยนาเนี่ยคลาดังถ้าชื่อมวยนาในพระมวยนั่งตุ้ดได้เซ็งคืนนี้ไอ้บ่าในปัตรายเป็นดอกเลยดอกบัวนั่งเปรียสมาสามพุทธบางสมัยท่ากรอนได้กลุ่มนัดในสมัยเปรียนั่งบ่ยอมสรบเมาต่างอ้อ
มียนหกสปีกับนัดเมียนหกสปีปากกาหนังเมียนในท่าหกสปีกับนัดกับนัดในการโยกเคยหนังเมียนเตสนะหนังเมียนดาวเตอร์หกสปีปากกาให้สมัยกลายๆมาก็มันเลยหนังได้ในขนมรุงวงรุงวงหนังเดอะได้เลยเนี่ยปลายกลายมาหนังก็เมียนตำรงไปคละในขนมไม่ชาเดทไปคละในขนมสมัยเดทก็ปัดได้ในขนมรุงวงมวยบาศักษาปิตาสนะวิเชียก็สำนักจะเลือกแฮตหนึ่งพอลบาสันจิมีนแฮตพอลกรุบกรอนก็จะตัวเยอะบาแฮตพอลมันกรุบกรอนได้ก็มันจะตัวเยอะท่าจิตรสดายเต๋อแล้วยังเงี่ยมาบกโกลได้มีนสมาตเทตวิญบกโกลได้อาจมีนสมาตเทตบ้านเมนกุยสกเต๋อสลับแต่สมาตเทไอ้ยังอัดเต๋อตัวเด็ดปรังยศโยมปรังนั่นคือปรังดอยปราญานั่นไตรฤทธิ์นั่นปิจารณาธรรมดาธรรมชาติบ้านบังการในตะเจี๊ยระเบียงมีนอตุปีปีใหญ่ปีบ่มก็ลื้อใหญ่ปีเชิงก็ลื้อปีไล่ก็ลื้อปีการก็ลื้อปัจจัยจำนายคำมอดไม่มีแต่มวยแต่โยมปีซาไอ้หายคืออันอันใหญ่บานนั่นบนใหญ่ก็มันมาได้บ่ได้เจียงอ้ายดักกาสนับมาคางบานหรือก็อ้ายจะเจียงอ้ายทลังมาคางบานมาคางเนื้อลือบานจังเมื่อใดท่าอ้ายมันดูยืนตรงอ้อคนนั้นสนับนั่งบานจราอ่อนจะยืนสนับไปบานจราอ่อนปั้นใต้ตันเต็มคนหนึ่งกาสนับนั้นตรามีนไอเจียดบ่ธรรมดาในขนมทอประกาศสำแดงท่าได้เตยจีสมาได้เทบานนั้นคือตีมุ้ยประตาโคสะนั่นคือการปยุลปินาดตัยเมื่อใดท่าจิปอร์เมียนเยอะดมนังสายปินาดตัยมาบานปินาดตัยมาบานปินาดตัยมาโจงขนมครูนยังพลอกโจมาตั้งหล่อตั้งกระเกเจเนี่ยก็ลื้อเกตุสาก็ลื้อไส้ก็ลื้อได้เอาไว้แต่เกนี่ใหญ่ลื้อมาตั้งมันตอบมาดำไปเอาแต่เชื่อสมาธิเทตอนแต่เมียนทอมุ่ยที่บานเฟื่องมนุษย์นั้นสมาธิไทยบานแม้นักกรณ์จะสนับจราอันกรณ์จะใส่จราอันนั้นเตยเจอมนุษย์เจ็บกายหรือก็เจอมนุษย์ได้ยลดังกายได้เจอจราอันนู้นอะไรตอนแต่เมียนจุดน้อยมุ่ยที่หายทายโยนิสาวมเนสิกาละทอทิปีกึกาเฟื่องตกนองจัดได้อบายในปราญญาเมื่อใดท่าเอาไว้ได้ยืนสลับมานั่นคือตรายืนกัดได้พิธีระบายเยอะนั่นคือปราญาระบายเยอะนั่นย่อจุ่มรอย่อปราญาย่อมาจรอโดยจะโยมตรองตักมาบานตักนั่งเพลียงมาสลักเชื่อคลายคลายกันเก่าจะจอลมานั่งโจลมาขนมจมูกนั่งตักนั่งจานะตอนนั้นดำใบบานปลาตักนั่งได้อัดเมียนโตตอนแต่เยอะนั่นย่อใส่มาตรองตักหนึ่งชั้นหรือก็ดักตักตะกร้อมอ้อยเวรองกะสลายหรือก็สลักเชยนั่งรองตะกร้อมบรรยงปราปราทักเวียนมีนปัญหาไอ้นั่งจังจำรานปอทาตอแต่ยืนถึงอ้อคเนียนนั่งมีนกาไตรฤทธิ์ปิจารณาเนื้อเอาไว้ได้ยืนตะตัวบานนั่งทิศบานเฟื่อยืนนั่งมีนกาไตรฤทธิ์ตรัสหาเชื่อมนุษย์สมาธิไทยบานจังได้ไปเวลีในการสำแดงประทัวนั้นสมบัญจบตรำปนะบนกษัตริย์ในการลางปีการสำแดงในประมาณสมเลิกประกันดอกกันนากรุปองจูนอไอดำรอนไตรพร้อมแทงลูกจุ่มติวปุตบริษัทสสารุสสังอสมบานเชียปัจจัยนอมไอเมียนสมาธิเทกรุปเชียดสมอนโมตนีทุกสาทุกจนนาจือจังน้องเพียเตอร์มันกันโมหังจอกจีเพลเปรียงอองตรงหายพามนุ่งหลอ
มันบอบองจื้อแจ้งกรรมพลตามกรัฐทแต่นี้